ถึงสิเกิดบ้านนอกคอกนา บ้านป่าขาดอน บ่ร่ำรวยเป็นแสนเป็นล้านคือเพิ่น แต่ว่าเฮามีวัด มีวา มีครูบาอาจารย์ มีพี่มีน้องที่ฮักศีลฮักธรรม เฮามีสัมมาทิฏฐิ มีความเห็นถูก เห็นตรงตามคำสอนพระพุทธเจ้า อย่างน้อยๆ นี่เชื่อว่าบาปมีบุญมี ชาติหน้าชาติก่อนนรกสวรรค์มี เฮ็ดดีก็ย่อมได้รับผลดี เฮ็ดชั่วก็ย่อมได้รับผลชั่ว พระพุทธศาสนาสอนเรื่องเหตุเรื่องปัจจัย เพราะสิ่งนี้มีสิ่งนี้จึงมี หว่านพืชจั่งใดก็ได้ผลจั่งซั้น ออนซอนเจ้าของ ภูมิใจในเจ้าของ แม่นสิเกิดบ้านนอกคอกนา ทุกข์ยากปากหมอง บ่ร่ำบ่รวย บ่สวยบ่งาม แต่เฮามีโอกาสได้เข้าวัด ได้มีโอกาสปฏิบัติธรรม เป็นผู้บ่ประมาท ได้ยินเสียงปากเสียงเว้าของครูบาอาจารย์ น้อมนำลงสู่การประพฤติปฏิบัติ ส่ำนี่เฮาก็พอแฮงอะเนี่ยโยม เป็นบุญล่ะเด้เนี่ย เกิดปีติ เกิดความอิ่มใจ แล้วก็ตั้งตนในความบ่ประมาทอีก อันนี้หมายถึงบุญ เฮ็ดปั๊บก็เกิดความสุขใจ อิ่มใจปั๊บ คันเฮ็ดเรื่อยๆ เฮ็ดบ่อยๆ เฮ็ดดูๆ จิตนึกตั้งแต่ถึงคุณงามความดี บัดเจ็บ บัดป่วย บัดไข้ บัดหนาว บัดสิล้มสิตาย นิมิตที่มันดีมันงาม นำพาดวงจิตดับปุ๊บไปสู่สุคติ คันมันเฮ็ดดูๆ อันนี้หมายถึงดีเด้ ให้ทาน รักษาศีล เจริญภาวนา เลี้ยงพ่อเลี้ยงแม่ เข้าวัดเข้าวา สร้างน้ำทำบุญ มีจิตเอื้อเฟื้อเกื้อกูล คันมันเฮ็ดดูๆ บ่อยๆ จิตมันเที่ยวทางนี้ดูหั่นดอก มันก็ง่ายต่อการสิเกิดสิ่งเหล่านี้ ในการจูงจิตไปสู่สุคติ ดับปุ๊บก็ไปสู่สวรรค์